చూడొచ్చండి. అన్న పేరు షాదిక్. షాదిక్ డైరీ ఫామ్ అన్నది. అన్నోళ్ళ దగ్గర మంచి ఆవులు, హెచ్ఎఫ్ జెర్సీ, అన్ని రకాల క్రాస్, అన్ని రకాల ఆవులు దొరుకుతాయి. 365 రోజులు అన్నోళ్ళ దగ్గర అయితే ఆవులు దొరుకుతాయి అని అన్నారు. 14 లీటర్లు. ఇది హెచ్ఎఫ్ జెర్సీ మిక్స్నా? ఇది హెచ్ఎఫ్ జెర్సీ మిక్స్ అండి. ఈ ఆవు అయితే మంచి బ్రీడ్. ఎన్నో ఈతనా? ఇది రెండో ఈత. తొలిసూరుకు 12 పిండింది. ఈసారి 12 పైన వస్తుంది. పూట మీద 12 పైన అయితే వస్తుంది అంటున్నారండి. టాప్ బ్రీడ్ ఇది హెచ్ఎఫ్ జెర్సీ మిక్స్. ఎన్ని రోజులు ఉండొచ్చునా ఈయన? 15 రోజులు పడుతుంది దానికి. లూజ్ అయితే ఉంది. చూడొచ్చు. రెండో ఈత. కొత్త కడలు అయితే వచ్చింది. ఓకే. ఈ రేట్ ఎంతనా ఉండొచ్చు? 1,30,000 అన్న అయితే చెప్తున్నారు. వ్యాపారం చేసే అవకాశం అయితే ఉంటుందండి. చూడొచ్చు. ఇదినా? ఇది హెచ్ఎఫ్ కొద్దిగా క్రాస్. ఇది ఎన్నో ఈతనా? ఇది రెండో ఈత. తొలిసూరుకు 12. రోజు మీద 25 లీటర్లు పాలు వస్తుంది. చూడొచ్చండి. రోజు మీద 25 వస్తుంది అంటున్నారు. రెండో ఈత. ఇది 6 పళ్ళుతో అయితే ఉంది అన్నారు. నా ఈనేదానికి ఇది ఎన్ని రోజులు పడుతుందా? 10 రోజుల లోపలే. 10 రోజుల లోపల ఎంతుంది అంటున్నారు. రోజు మీద 25 లీటర్లు అయితే పాలిస్తుంది అంటున్నారు. దీని రేట్ ఎంత ఉండొచ్చు? 1,20,000 అన్న అయితే చెప్తున్నారు. వచ్చి వ్యాపారం చేస్తే కొద్దిగా తగ్గే అవకాశం అయితే ఉంటుందండి. చూడొచ్చు. ఇదినా? ఇది హెచ్ఎఫ్. రెండు హెచ్ఎఫ్ హోలిస్టన్, 3 జాతులు మిక్స్. ఇదినా? పళ్ళు 6 పళ్ళుతో ఉంది. ఎన్నో ఈతలు? 9 పిండింది. రెండో ఈత. ఈసారి 10కి పైన అయితే వస్తుంది. ఇది చూడొచ్చండి. దీని రేటునా? 1,15,000 చెప్తున్నారు. రెండో ఈత. 1,15,000 అయితే చెప్తున్నారు. మంచి బ్రీడ్స్ అయితే దొరుకుతాయండి అన్నోళ్ళ దగ్గర. చూడొచ్చు. ఇది కొద్దిగా హోలిస్టన్ హెచ్ఎఫ్. ఇది హోలిస్టన్ హెచ్ఎఫ్ అండి. చూడొచ్చు. ఇది రెండో ఈత ఉండొచ్చు కదా? 6 పళ్ళుతో అయితే ఉంది. ఇదేన్ని ఇచ్చిండొచ్చునా పాలు? 9 లీటర్లు పిండింది. ఇది ఎన్ని రోజులు ఉండొచ్చునా ఈయనకి? 10 రోజులు ఉంది. దీని రేట్ ఏం చెప్తున్నారు? 1,00,000 రూపాయలు పైన అయితే చెప్తున్నారు. అన్న చెప్పిన రేట్లు అయితే ఫైనల్ కాదండి. మంచి ఆవులు. చూడొచ్చు. ఇదినా? హెచ్ఎఫ్ క్రాస్. రెండో ఈత. తొలిసూరుకి 8 లీటర్లు పిండి. ఈసారికి 8 పైన వేస్తుంది. 9 లీటర్లు రావచ్చు. పళ్ళునా? 6 పళ్ళుతో ఉంది. ఇది రెండో ఈతేనా? రెండో ఈతావు. దీని రేట్ ఏం చెప్తాను? 95,000 చెప్తున్నారన్న. చూడొచ్చు. ఇదినా? అలో బ్లాక్ కదా? అలో బ్లాక్ అండి. చూడొచ్చు. ఇదినా? పళ్ళు కొత్త కడలు అయితే చేసింది. ఇప్పుడు ఈనేదానికి మూడో ఈత. ఇది ఈంతే మూడో ఈత. కొత్త కడలు మూడో ఈత అండి ఈంతే. చూడొచ్చు. ఇది ఎన్ని రోజులు పట్టచ్చు? వారం లోపల ఈంతదన్న. వారం రోజుల లోపల అయితే ఈనేస్తుంది. చూడొచ్చండి. ఇది పాలన పూట మీద 12 లీటర్లు పిండిందన్న. పూట మీద 12 లీటర్లు పిండుతుంది. మూడో ఈత. కొత్త కడలు అయితే వచ్చింది అన్నారు. దీని రేట్ ఏం చెప్తున్నారా? 1,15,000. ఇదినా? రెండో ఈత. హోలిస్టన్ హెచ్ఎఫ్ 2 మిక్స్. ఇది పళ్ళు 6 పళ్ళు. రెండో ఈత. ఈయనేదానికి 10-15 రోజులు అయితే పట్టొచ్చండి ఈయన దానికి. చూడొచ్చు. తొలిసూరుకే
తొలచూరుకే 10 లీటర్లు పిండింది. 10 లీటర్లు పిండింది అంటున్నారు. ఇది అయితే ఒక 12 లీటర్లు డోకా రాదు. 12 లీటర్లు అయితే డోకా రాదు. రోజు మీద ఒక 24 లీటర్లు. 24 లీటర్లు అయితే వస్తుంది అంటున్నారు రోజు మీద. చూడొచ్చు. ఇది రేట్ ఏం చెప్తున్నాను? అది 1.10 చెప్తాను. 1,10,000 అయితే చెప్తున్నారు. అన్న చెప్పిన రేట్లు అయితే ఫైనల్ కాదండి. వ్యాపారం చేస్తే తగ్గే అవకాశాలు అయితే ఉంటాయి. చూడొచ్చు. ఈ ఆవులతో పాటు పక్కలో ఉన్నాయి ఆవులు కూడా చూద్దాం. ఇది షెడ్ లోపల ఉన్నవి. ఇది 2 పళ్ళ బస్. తొలిచూరు పడ్డ 4 రోజులు అయింది. 4 రోజులు అయింది. ఈయన 8 పూట మీద 8 పాలు వేస్తుంది. తొలిచూరు పడ్డ ఈయన 4 రోజులు అయింది అంటున్నారు. పూట మీద 8 అయితే పాలు వస్తుంది అంటున్నారు. చూడొచ్చండి. ఇదేం చెప్తాను బస్? ఇది 1,05,000. ఓకే, 1,05,000 అయితే చెప్తున్నారు. తొలిచూరు పట్టండి. చెప్పిన రేట్లు అయితే ఫైనల్ కాదు. వ్యాపారం చేస్తే తగ్గే అవకాశాలు అయితే ఉంటాయి. చూడొచ్చు. ఇదా బస్? ఇది 6 పళ్ళు మీద ఉంది. రెండో ఈత. దానికి ఒక 12 రోజులు టైం. హెచ్ఎఫ్లో కొద్దిగా క్రాస్ ఇది తట్టుకుంటుంది. 15 రోజులు టైం పడుతుంది. ఇది ఎన్ని రోజులు ఉంది బస్? ఈనేది 15 రోజులు పడుతుంది. పాలు ఎక్స్పెక్టేషన్ మరి? పాలు వచ్చి తొలచూరుకే నీకు 7 లీటర్లు వచ్చింది. తొలచూరుకే 7 లీటర్లు వచ్చింది. ఈతకి పెరగచ్చు. ఈతకి ఇంకా పెరగచ్చు. దీని ప్రైస్ ఎంత ఉండొచ్చా బస్? దీని 65,000 చెప్తాను. 65,000 చెప్తాను. ఇది హెచ్ఎఫ్లో క్రాస్. పోలిస్టన్ హెచ్ఎఫ్ క్రాస్. ఇది బస్ ఎన్నో ఈత? మూడో ఈత. ఇది ఇంతే 3 ఈత. కడుపులు వచ్చింది. 3 ఈత ఇంతే. ఈయన దానికి ఎన్ని రోజులు ఉండొచ్చు బస్? 10 రోజులు. తీగ అయితే ఇప్పుడే వేస్తుంది కాబట్టి 10 రోజులు పడుతుంది. ఇది ఎంత చెప్తున్నారు బస్? ఇది కూడా 65,000. 60. పాలు ఎన్ని వచ్చారు బస్? పాలు ఇది 8 రావచ్చు. 8 రావచ్చు పుట్టు మీద. 16 లీటర్లు రావచ్చు. బస్ నెంబర్ చెప్తారా అన్నోళ్ళది మీది? 90000 63 852. ఇది ఒక నెంబర్ అండి. ఇట్లా ఇంకో నెంబర్ ఏమన్నా ఉందా బస్? 630 40 81166. అబ్బాసు షాదిక్ అన్నోళ్ళదండి ఈ డైరీ ఫాము. చూడొచ్చు. ఇద్దరిలో ఎవరికి చేసినా కూడా అన్నోళ్ళు రెస్పాండ్ అయ్యి వాళ్ళ దగ్గర ఉన్న తీసుకోవచ్చు. లేదా బయట సంతల్లో కూడా తీసిమ్మంటే కూడా సంతలకు కూడా అన్నోళ్ళు వస్తుంటారు, తీయిస్తారు. చూడొచ్చు.